জানোস নি, তোরা ছিড়িলিমু, ফাড়িলিমু। বুঝলি, তারা 15-20 জন আইছে, গাড়িত উঠিছে, তারা গরু লামাইলিতো। আমার বৈধ কাগজ আছে, আমি গরুর সিট ছাড়া আমি অবৈধ গরু লই আই না বাজারো। কেন গরু লই আইমু? আমার চুর বলবো কেন? আমি ওসির টাকা দিয়া ব্যবসা করি, আমি দুই নম্বর কাজ করি না। আমার কাছে সম্পূর্ণ আছে, অ্যাড্রেস আছে, আমার গরুর অ্যাড্রেস আছে, আমি কটা গরু আনছি আর কটা গরু আমি বিক্রি করি সম্পূর্ণ। এখান থেকে হাজি বাজার থেকে আমি রসিদ নিয়ে যাই, রাস্তা তো আটকাইতে পারে আমার। ভাই, টুকের বাজার আমরা মাল লই আইবালা তিনটা গাড়ি আমরা আটকাইছে আপনার। তারা আটকাইছে পরে তারা বললাম যে, "ভাই, আমরা ছাড়া দেন, আমরা কাজির বাজার যাবো।" কয়, "সুট দেখাও।" আমি কই, "সুট আছে ভাই।" সুট দেখাইছি, সুটের কথা বলছি পরে কয়, "সুট দেখাইলে কোনো লাভ হবে না, এটা বাজারই বাজার করে দিয়ে দেবো, সিলেটের মধ্যে সবচেয়ে বড় বাজার এটাই।" আমি কই, "ভাই, আপনারা সুটের কথা কইছেন, আপনারা আমি সুট দেখাইলাম, আপনারা ছাড়বেন না কে?" তে গাড়ি আপনার ঘুরায়, অনেক রাস্তা ঘুরায়া হেরার ভিতরে নিছে, ভিতরে নেশার মাল নামাইলতো, মানে হেরা জুরে 20-25 জনে মিললে হেরা গাড়ি নামাইলতো যাইতেছে মাল। 2000 টাকা জুলুম করে রাখছে তারা। এটা ওই সামনে, ওই এটা কি বাজার? বাজার কই? ওই নতুন একটা বাজার বইছে, মানে ফাড়ি একটা বাজার বইছে। এ বাবা, আমরা কি করবো? আমরা ব্যাপারী হকলে সকাল থেকে এই পর্যন্ত কোনো খানি নাই আমরা। গরু বিক্রি কিনে করতে পারি না। আমরা গরু যদি বেশি, আমরা টাকা লই যাইতাম না। আমরা কাছে 10 টাকা নাই অনে। যে টাকা আনছিলাম, এরা জুলুম করে রাখি নিছে। আমরা কি করে চলবো ব্যাপারীরা? আমরা টুকের বাজার রাস্তাত আইতাছি সুনামগঞ্জ থেকে বা দক্ষিণ বাতাঘাট থেকে লইয়া সুনামগঞ্জ। টুকের বাজার আইছি বাদে আমার তিনটা গাড়ি আটকাই দিছে। তারা অনেক কইতাছে, তারা বাজারে লামাইতাম। আমি এখন না, চাচা, আমি সব সময় আমি কাজী বাজার ব্যবসা করি, বয়স প্রায় আমার 70 হয়েছে কি। আমি, চাচা, আমি এই পর্যন্ত আমি কাজী বাজার ছাড়া পাতারে কোনো বাজারে বিক্রি করি না। তোমরা নতুন একটা বাজার ডাকছো, বাবা, আমি এইগুলো লামাইতাম না। আমি কাজী বাজারে যদি বিক্রি যদি না করতে পারি, আমি গরু লইয়া যাবো কি। আমি সবসময় আমার আব্বাও করি আইছে, আমিও করি আইছি। চাচা, আমি কোনো গরু রাখতাম না। তারা উল্টা কইলো, "হ্যাঁ, গরু কেন রাখতে নাই? জানোস নি, তোরা ছিড়িলিমু, ফাড়িলিমু।" বুঝলি, তারা 15-20 জন আইছে, গাড়িত উঠিছে, তারা গরু লামাইলিতো। তে আমি বললাম, "তোমরা, আপনারা এক কাম করুন, আমরা তো ব্যবসায়ী লোক, তে আপনারা কিনা রাখি লাগবা।" বাজারের নাম কি? টুকের বাজার। তো তোমরা রাখি লাগবা কিনে, আর আমরা যাই কি, বুঝলি? বাদে তারা ডাক দিলাম যে, "আপনারা এখানে খেয়ে?" তারা ওটা হলো বাবলু, বাবলু আনছে, বাবলু নেতা। তো আমি অনেক গেছে গেলাম, আমি বলছি, "চাচা, এলান এলাকান আপনি আল্লাহর রাস্তায় মাফ করে দিলে লাগবে, আমরা গরুটি লইয়া যাই কি কাজী বাজার।" তার বাবলুর সাথে একটা ছেলে আছে, কইছে, "টাকা যদি দেয়, যদি কিছু ছাড়তে পারি তোরে আমি।" আমি বলি, "কেন আমরা টাকা দেবো? আমরা তো কাজী বাজারে কোনো টাকা লই না, আপনার টাকা লই দেবো।" বাদে জুরে কিতা করবো, আমরা কাজী বাজার আনতে গিয়া 2000 টাকা তারা দিছি। গরু ছাড়ে না, গরু ট্রাক থাকি নামাই যায়। রিকোয়েস্ট করলাম কয়েকজন রে, এই বাহে তারার কথা কয়, বুঝলি? বাদে আমার পাঁচজন মানুষ, আমি উপাস রাত 3টার সময় ঢুকছি আইয়া, 2:30টার সময় আসলাম টুকের বাজার। এই পর্যন্ত আমার পাঁচটা মানুষ আমরা অন্য কোনো দানা পানি খাইছি না। মনে করছেন 2000 টাকা রাখছি, ট্রাক ভাড়া দিছি, এই 2000 টাকা দিয়ে খাইমু। 22টা গরু লই আইছি, একটা গরু যে বিকতো কোনো দুঃখ আছিল না আমার। কি করি আমরা, আমি কি চলে? 10টা টাকা নাই, এমন কারে কইমু আমার 10টা টাকা দে। জানি? আমি কতদিন আবদার করছি, আমি সাংবাদিকের কাছে বিচার দিব, সাংবাদিক হার গলা খালা। আমার আর আমার তো মারিনি তো, কয়েকজনে আইছে কোথায় আমার মারতো। চাচা, কষ্ট তো সীমা নাই। এই পর্যন্ত রাত 3টার সময় থেকে কোনো খানি নাই। বেলা অনে মনে হয় 4টা বাজে। 4টার সময় তো অনেক কি একটা গরু যদি বিক্রি করতে পারতাম না, কিছু খাইতাম। গরুও বিক্রি করতাম না, খাইতে পারতাম না। অনেকে একটা গরু বেচতে তো যাইতে পারতাম বাড়ির গরু লইয়া। জানি, ছেলে মেয়ে কালকে ঈদ করবে, কত আনন্দ আছে, কাপড় চোপড় লইয়া যাইব। এই তো আনন্দ শেষ, কিছু লইয়া যাইতাম না। আর প্রায় বরং আমার 5 লক্ষ টাকা লস হইব। জানি, আমি অবস্থা খারাপ, মনে করেন না হার্ট ফেল মারা যাইতাম। ড্রাইভাররে আরো তুই তুকার করে ব্যবহার করে দিছে। আমার যন্ত্রণা দিতেছে। আল্লাহ সাক্ষী রাখে, দেখে বেটা, আল্লাহ একজন আছেন। আমার বৃদ্ধ মানুষ, এই জ্বর আছিল, খুব বৃষ্টি আছিল, শরীরটা এরকম তরতরিয়া কাঁপছে আমার, বুঝলি? তে কাঁপতেছে, দেখ রে চাচা, আমি তো মারা যাইমু এই অবস্থা। মেঘা কাঁপতাছি, তোরা আমার ছাড়ি দে, অনুরোধ করি তোর কাছে। তোর মা বাবার কাছে দোয়াই দে, ও দোয়াই দে, সুদাস কিদা, আর অভদ্র গালাগালি করে। এইসব ভাষা আমার মা বাবাও শিখাইছে না।